希伯来书第十二章二十八到二十九节，好友一起来念希伯来书十二章二十八到二十九节，预备起。所以我们既得了不能震动的国，就当感恩，照上帝所喜悦的，用虔诚敬畏的心侍奉神，因为我们的神乃是烈火。韩语来做了两台语。所以咱就用袂袂叮当的讲，就温慧，通用虔诚敬畏来服侍，让上帝欢喜，因为咱的上帝，就是炎炎的火，英语。Therefore, since we are receiving a kingdom, that cannot be shaken, let us be thankful, and so worship God, acceptably, with reverence, and awe.For our God is a consuming fire.好，接下来我们来回应神的爱与其他奉献。